హలో హైదరాబాద్, వెల్కమ్ టు ర్యాప్స్ అండ్ గిఫ్ట్స్. ఈ రోజు ఈ బేబీ షవర్ ప్లేట్స్ అన్ని కూడా నీరెడ్మేడ్ డెలివరీ చేస్తున్నాం. కస్టమర్ బిఫోర్ డే ఆర్డర్ కన్ఫర్మ్ చేశారు. క్వాంటిటీ ఆఫ్ స్వీట్స్ ఎన్ని కావాలి, ఫ్రూట్స్ ఎన్ని కావాలి, ఎన్ని ప్లేట్స్ కావాలి అని చెప్పి మొత్తం ప్యాక్ చేసేసి మార్నింగ్ బై 9 o'clock ఫంక్షన్ డెలివరీ చేసేస్తున్నాం. ఈ ప్యాకింగ్ ప్రాసెస్ అంతా ఎలా జరిగిందో చూసేద్దాం పదండి.